희방 다니지 좀 마. 세상 멀리 좀 해봐. 주일학 교회처럼 말을 안 듣니. 정말 웃음만 나와. 누가 누굴 보고 아이라 하는지 정말 웃음만 나와. 좋은 얘기 나누고픈 내 맘을 몰라. 기도 제목만 나누고 싶은 내 맘을 몰라. 기도할까? 기도하자. 하나부터 열까지 다 널 위한 기도. 신방받지 않는 너에게 전하는 이야기. 살날 가자 샬날 가자. 학분 공연 시간이 너무 짧은데 머리 아닌 가슴으로 하는 이야기. 네가 싫다 해도 안 할 수가 없는 대학부. 살날 가자 샬날 가자. 우리 새내기만 보여. 안녕하세요. 저희는 쇼 하나님 중심 MC를 맡게 된 19학번 박효상 1과학번 김예나입니다. 네. 여러분 오프닝 공연 잘 보셨나요? 근데 효상씨, 그럼 오늘 무슨 날인데 저희가 나온 거죠? 오늘 샬날이잖아요. 샬날. 찰날이요? 아 그것도 모르세요? 샬롬의 날 줄여서 샬날. 아 뭐예요? 저는 설날인 줄. 자 오늘 샬롬의 날의 주인공이 여기 있다는데 어딨죠? 어딨죠? 또 이사학번 어디죠? 새내기 친구들 손 어디죠? 반짝반짝. 거기가? 거기 계신가? 정말 많이 왔죠. 네, 정말 많이 왔네요. 오늘 이사학번 새내기 운동원들을 위해서 19학번 선배님들이 엄청난 무대를 준비했다고 들었거든요. 아 정말요? 너무 기대되는데요. 오늘 무대 컨셉이 있다고 들었는데. 제가 힌트를 드릴게요. 네. 흰 눈 사이로 썰매를 타고. 아 정답. 연말 컨셉. 맞습니다. 연말하면 떠오르는 크리스마스 컨셉을 준비했다고 하는데요. 추운 겨울 따뜻한 연말 분위기로 추위를 녹여줄 다음 무대 빠르게 만나보실까요? 종코도모의 회전샬 날 피처링 하경태 기대야. 쇼쇼쇼. 내가 힘들 때마다 세상 유혹 찾아와. 세상이 전부 것처럼 우린 인생은 하나님만 의지하며 달려가. 언제 오실지 난 잘 몰라. 하하. 엄마 벌써 정신없이 달려왔어. 대학부 선배들 공연하는 것만 보다가 어려워. 공연을 준비하는 과정이 On the Lord 24시간이 부족해 Big noise everything brand new. 새내기 때처럼 생각은 나는 걸 찾아 나섰단 말야. 더 좋은 공연 주제 그래도 나 So let me go. 2년 구원 열차 타고 와 go heaven. 엘리야 승천할 때처럼만. 내가 힘들 때마다 세상 유혹 찾아와. 세상이 전부인 것처럼 우린 인생은 하나님만 의지하며 달려가. 언제 오실지 난 잘 몰라. 매년 돌아오는 샬롬의 날처럼 새내기 계속될 것처럼 내년 들어올 우리의 새내기들 예학부 환영해요. 매년 돌아오는 샬롬의 날처럼. 효상씨 이제 진행해야죠. 벌써 끝났나요? 네. 노래가 너무 신나서 끝난 줄도 모르고 있었어요. 네, 종코도모의 회전샬 날 새내기 운동원들을 환영하는 멋진 퍼포먼스 랩으로 눈과 귀를 즐겁게 해줬는데요. 네, 그럼 바로 다음 무대 만나보실까요? 네, 다음 무대는요 30초 후에 공개됩니다. 네, 반응. 당신은 사랑받기 위해 태어난 사람. 당신의 삶 속에서 그 사랑받고 있지요. 당신은 사랑
그네가 필요한 순간 샬플리. 네, 저도 요즘 매일 아침 출근길에 샬플리를 듣고 있는데 이것만큼 힘이 되고 위로가 되는 게 없는 것 같아요. 유튜브 샬롬대학부에서 CCM 플레이리스트 영상을 이용하실 수 있으니 새내기 운동원들도 많은 이용 부탁드립니다. 네, 효상 씨 이번에는 어떤 무대가 준비되어 있죠? 이번 무대는 대학부 조장들이 이사학번 새내기들을 기다리는 마음으로 준비한 다음곡인데요. 자이현티의 새내기입니다. 기대야 쇼쇼쇼. 내일 아침 새내기가 많이 있었음 해요. 그럼 샬롬지 컬러 한 장 내어드릴게요. 계속 내 옆에만 있어주면 돼요. 약속해요. 새내기 올까요? 주일 아침 예배에 새내기 올까요? 주일 대학부 모임에 새내기 올까요? 4층 철문을 열면 새내기 있을까? 서두르지 마요. 아직 부서 모임 있어요. 대강 듣고 나면 고이느냐? 시작해요. 계속 내 곁에만 있어주면 돼요. 약속해줘. 새내기 올까요? 주일 아침 예배 새내기 올까요? 주일 대학부 모임에 새내기 올까요? 4층 철문을 열면 새내기 있을까? 우리 새내기 빛이 나요. 이제 새내기 들어와요. 어제 우리 말한 대로 뭐라고 했어요? 컬러 한 장 내어드릴게요. 네, 새내기를 향한 구애의 메시지를 담은 노래 정말 잘 들었는데요. 노래 가사처럼 매주 주일마다 4층 철문을 열면 새내기들이 많이 있었으면 좋겠네요. 예, 빠르게 다음 무대 만나보겠습니다. 다음 곡은 뭐죠, 유나 씨? 허니 우허니 많이 보고 싶어. 습튼훈 아닌가? 김장훈 아니죠? 나영훈. 네, 나영은 송예찬
찬의 내기입니다. 지금 바로 들어볼까요? 레트 쇼쇼쇼. 새내기가 왔었나요? 이사학번인가요? 직접 본다니 너무 기뻐요. 이제 저는 너무 늙어서 고학번이 돼버렸죠. 정말 이사 가사 잊어버렸어. 진짜 앞에 나와서 보죠. 여도 한자 새내기네요. My love 내기노 내기 많이 좋아해서 밥도 사고 커피도 살게 허락해줘요. 내기 새내기 세상 유혹 떠나 살로만의 하나 되어 사랑하는 새내기. 새내기 보면요 너무 기분이 좋아서 이런 내 가슴 터질 것만 같아요. 샬롬의 날 기다려왔죠. 이젠 샬롬 소속이네요. My love 내기 새내기 빨리 보고 싶어. 그 어디에 자리에서 보고 있나요. 내기 새내기 세상 속의 빛과 썩은되어 사라져요. 아름다운 새내기 내기 새내기 계속 보고 싶어. 그 어디에 자리에서도 보고 싶어요. 내기 새내기 행사 참석해요. 재미있게 즐겨봐요. 아름다운 새내기. 샬롬의 별새 내기. 정말 밥을 사주고 싶. 와, 정말 충격적인 이제 여운이 너무 많이 나는 무대네요, 진짜. 와우, 와우, 너무 와우, 와우, 와우. 큰 박수 부탁드립니다. 정말 밥을 사주고 싶으신가 봐요. 열정 잘 봤습니다. 아, 저도 밥 얻어 먹고 싶은데 안 되겠죠? 저희 너무 늙어버렸는걸요. 예, 유나 씨 이상한 소리 하지 마시고요. 자, 저희 광고 하나 보고 오겠습니다. 8시 59분 58초
59초. 성경 릴레이가 올라왔다. 조용한 자리에서 경건한 마음으로. 준비 완료. 아침 시간에 성경 한 장. 이런 게 행복이지. 하루 한 장 성경 릴레이. 저희 이제 마지막 무대만 남았는데요. 아 정말 벌써요? 그러게요. 너무 아쉽죠. 아쉽다. 하지만 마지막 곡인 만큼 모든 가수분들이 나와서 무대를 함께 한다고 해요. 정말 기대가 많이 됩니다. 네, 곧 성탄절이잖아요. 그래서 성탄절 분위기가 가득한 곡을 준비했다고 합니다. 그럼 빠르게 만나보실까요? 렛츠 쇼쇼쇼. 걸 바라진 않아 필요한 건 딱 하나 드리 앞에 놓여있는 선물 같은 게 아냐 그저 너를 원해 내 학부 햇살씨